안녕하세요. 날씨온 민미경입니다. 촉촉한 가을비가 전국을 적시고 있습니다. 계속해서 흐리고 비가 오겠지만 제주도에서는 밤에 그칠 것으로 예상됩니다. 오늘 서울의 낮 최고기온은 13.1도를 보였고요. 가장 높은 기온을 보인 성산은 19.3도, 반면 가장 낮은 기온을 보인 대관력은 8.4도를 기록했습니다. 이 비는 다행히 주말인 내일 낮에는 대부분 그치겠습니다. 다만 영동과 경상도에서는 오락가락 밤까지 비가 이어지겠습니다. 내일 아침 서울과 춘천이 11도, 대구는 13도로 출발하겠고요. 한낮에는 서울이 15도, 전주와 대구 17도를 보이면서 오늘보다 높겠습니다. 기원정보였습니다. 기원정보였습니다.